สวัสดีจ้าพี่น้อง มาค่ะพี่น้อง มื้อนี้ไปตายตำไซลมอนค่ะพี่น้อง ตำปลาไซลมอนใส่กุ้งสด อยากกินมาหลายมื้อแล้วค่ะพี่น้อง ยับมา ยากเด้อเนาะค่ะเนาะ ส่วนสิได้อัน ภาพแต่ละภาพ คลิปแต่ละคลิปนี่ก็ได้เนาะพี่น้องเนาะ จักมันหยังเป็นหยัง หาหม่องตั้งก็บ่ได้ค่ะพี่น้อง อัน มื้อนี้กินสวยแหน่จักหน่อยค่ะพี่น้อง 10 โมงแล้วเนาะ ค่อยมากิน เดี๋ยวก็ไปลงในบักถั่วเนาะพี่น้อง มาค่ะ หิวล่ะ มาค่ะพี่น้อง จวดๆ เลย ใส่พริก เห็นบ่ค่ะ หน่วยเหลืองๆ เนี่ย หน่วยเหลืองๆ เนี่ย เผ็ดเด้พี่น้องเอ้ย เอ้ย ข้าวปุ้นของใต้พี่น้อง ยังสะใจค่ะพี่น้อง ได้ผักบุ้งมาก ช่วงนี้ฝนตกลมแฮงพี่น้องเอ้ย จั่งใดกะกินเนาะพี่น้อง ฝนตกลมแฮงกะกิน บ่เว้าหลายอย่างห่างเด้อพี่น้องเอ้ย กินอย่างเดียวได้บัด จะมาปลูก ลองเบิ่ง บ่ได้กินโดนสะใจเลยพี่น้อง จวดจ้าด ฝนตกพี่น้อง ตกเบิดคืนสอดแจ้ง งึดหลาย น้ำพริกสเปนเหลืองๆ นี่พี่น้อง เผ็ดสะใจ จี๊ด ม่ถืกใจคักพี่น้อง แซ่บพี่น้อง ปลาแซลมอนหวานๆ ฝันเห็นคุณป้าอ้อยเมื่อวานนี่ คืนนี่พี่น้อง ฝันว่าได้กลับเมืองไทย ฝันว่าเขาเจ้ามาฮับ ฝันเห็นพี่จินตนา ฝันเห็นเอฟซีหลายคนเมื่อคืนนี่ ที่เพิ่นมาซอยเบิ่งคลิปให้ ปกติเฮาก็บ่เคยเห็นเพิ่นดอก วันนี้พี่จินตนา เอามา ฝันเห็นหลายคนอยู่ นั่นแหละพี่น้อง คลิปนี้ส่ำนี้เนาะค่ะพี่น้อง พ้อกันคลิปใหม่ค่ะพี่น้อง เบิ่งอาการมื้ออื่นก่อนนะ เพิ่นสิแดด หรือเพิ่นสิฝนตก หรือเพิ่นสิลมเนาะพี่น้อง คันว่ามื้ออื่นแดดออก เดี๋ยวก็สิพาพี่น้องไปหาเลาะป่าค่ะพี่น้องเนาะ เข้าป่า มีความสุขที่ได้เข้าป่ากันเนาะพี่น้องเนาะ จ้าพี่น้อง คลิปนี้ก็ส่ำนี้เนาะค่ะพี่น้อง พ้อกันคลิปใหม่ค่ะ บ๊ายบายค่ะ